న్యూయార్క్లో హెలికాప్టర్ కుప్పకూలింది. ప్రమాదంలో 6 మృతి చెందారు. మరో 4ని రక్షించి న్యూజెర్సీలోని ఆసుపత్రికి తరలించారు. మన్హట్టన్ దగ్గర హడ్సన్ నదిలో హెలికాప్టర్ కూలింది. హడ్సన్ నదిలో కూలిపోవడానికి ముందు హెలికాప్టర్ కేవలం 15 నిమిషాల ముందే టేకాఫ్ అయిందని ఫ్లైట్ రాడార్ తెలిపింది. ఇప్పటికే 6 మరణించారు. మరో 4ని బయటకు తీశారు. ఇంకా ఎవరైనా మిగిలి ఉన్నారా అని నీటిలో గాలింపు చర్యలు చేపట్టారు. సైట్ సైయింగ్ కోసం పైలట్ ఫ్యామిలీ న్యూయార్క్ వచ్చింది. న్యూయార్క్లో హెలికాప్టర్ కుప్పకూలింది. ప్రమాదంలో 6 మృతి చెందారు. మరో 4ని రక్షించి న్యూజెర్సీలోని ఆసుపత్రికి తరలించారు. మన్హట్టన్ దగ్గర హడ్సన్ నదిలో హెలికాప్టర్ కూలింది. హడ్సన్ నదిలో కూలిపోవడానికి ముందు హెలికాప్టర్ కేవలం 15 నిమిషాల ముందే టేకాఫ్ అయిందని ఫ్లైట్ రాడార్ తెలిపింది. ఇప్పటికే 6 మరణించారు. మరో 4ని బయటకు తీశారు. ఇంకా ఎవరైనా మిగిలి ఉన్నారా అని నీటిలో గాలింపు చర్యలు చేపట్టారు. సైట్ సైయింగ్ కోసం పైలట్ ఫ్యామిలీ న్యూయార్క్ వచ్చింది.